อาจจะจ้องเผอเปี่ยทำชื่อเจ้าเหมือนได้เบอร์สนิทกีธาการชื่อเจ้าว่ายืงนั่งคลายแต่จีอมนุษย์ยมศกจิตยมนุษย์กกช่วยมันย่อเพียบตุนชื่อหรือถือไอ้มวยดอกมินตุนดกจิตโอเคเอแอคทิวมีในตาเติร์ดแต่สักกัมเติร์ดแต่อุตสาห์ชี้ยิ้มเอมันเด็ดอะดัปชันคือปากกายสำรอบสำรู้โดยตะก้าบอมบ์เนี่ยนะตะก้าโฮตามกับล็อกกับเลียดกับล็อกกับเลียดบ้านไอ้เติร์ดบ้านกลุ่มกะละเดซะand ambition ยังนี่ยังอัมพีมหัจตาได้สำหรับไงคือมันเทวิตโอมุ้ยจะตัวนึงเชลขณะยังอัมพีมหัจตาก็อาจถวยยังเชลได้จังขนมเนียมจีสักกรนขนมเนียมจีแนดักน้อมเติร์ดแต่มีนหัจตาเราบอกยืงบอกเส้นยืงบอกร้าวกางเงี่ยกรมหุ่นมุ้ยเด็กชมยังชมเทวิตโอรุ่งจะมุ้ยอุตรกรรมก็คือมีนปรามรอยเนี่ยชมสังคมทำบ่ตีแตงยืงมีนสเปมีนเอ้ยยิ่งจ้องเอาไอ้กิการเติมแบบเปอร์รอยเนี่ยเติมแบบปอนเนี่ยแบบริบปีมาสาขาเติมมาสาขาส่งไปแต่ขยงการในทุกการกิกึกยิ่งมีนอาชีมนั่งแดงดองไอ้ยิ่งเชื่อดามีนมันดูฉลาดดามีนชีมนั่งหายไอ้ไงนั่งกอดมีนกอดคลายแต่เชี่ยสะครึ่งยังบอกพอแดงตอนคลายแต่เชี่ยสะครึ่งแต่เมื่อชีมเนี่ยได้เชี่ยสะครึ่งนั่งตาดูยิ่งใหญ่นั่งมีเติร์ดอัดแอนมือเทียดคือชีมนั่งได้ประกายนิโกทีเอ็ดบานในทางจอดจ้า knowledge ชีมนั่งได้มีนจำแนดดังnice មានន័យថាភាពស្រស់ស្អាតការតុបតែងខ្លួនអនាម័យខ្លួនប្រានអានឹងហើយការស្លៀកពាក់ចេះពាក់ពាក់សម្លៀកបំពាក់ណាស្បែកជើងណាដែលយើងមើលមកវាសមសមរម្យគប់ភ្នែកអ្នកដតីអានឹង nice របស់យើងអត់មានខ្ញុំចង់ស្លៀកពាក់មិនស្រេចចិត្ត no សេរីភាពរបស់អ្នកត្រូវបានបាត់ហើយពីព្រោះហេតុអីចាប់ពីអ្នកដឹកនាំគេឡើងទៅនឹងគេមើលយើងជាគំរូយើងកាលណាយើងមិនមែនជាគំរូទេយើងអាចនឹងទៅជាគំរូវាមានតែ2ទេបើមិនគំរូគឺគំរូយកមួយណាអញ្ចឹងត្រូវតែយកគំរូហើយអត់មានជំរឿអីក្រៅពី2ហ្នឹងទេបងប្អូនណាគំរូនិងគំរូគំរូទាំងការស្លៀកពាក់គំរូទាំងចរិតគំរូទាំងសមត្ថភាពការងារអូខេហើយ plus leadership បូក leadership មកភាពជាអ្នកដឹកនាំហ្នឹងហើយ management ហើយការគ្រប់គ្រងមនុស្សហ្នឹងគេគ្រប់គ្រងរបៀបម៉េចគ្រប់គ្រងស្ថាប័នរបៀបម៉េចហើយបើមិនមានសមត្ថភាពនឹងទេយើងចេះតែ skill ទេយើងអាចរកមួយទៀតយើងមានឈាមអស់ហ្នឹងហើយប៉ុន្តែយើងអត់ចេះ lead អត់ចេះគ្រប់គ្រងយើងមាន business consultant មួយទៀតអូខេឬក៏យើងយកលុយទៅជួលអ្នកគ្រប់គ្រងមួយដែលខ្លាំងក៏ថាបានដែរហើយឲ្យប្រាក់ខែគេច្រើនបន្តិចទៅគេធ្វើឲ្យយើងហើយពីព្រោះកណាមនុស្សបានប្រាក់ខែច្រើនងាយរត់ទៅណាទេបងប្អូនអញ្ចឹងណាដែលខ្ញុំមានមិត្តភ័ក្ដិសិង្ហបុរីមួយគាត់និយាយមនុស្សដែលមានប្រាក់ខែខ្ពស់គឺមិនអាចខ្លាចទៅជាអ្នកមានទេប៉ុន្តែបានត្រឹមអ្នកធូរធារមានន័យថាឧទាហរណ៍ប្រាក់ខែ5000ដុល្លារមិនងាយទៅធ្វើជាសហគ្រិនទេណាហើយបើមានប្រាក់ខែ10000ដុល្លាររឹតតែមិនងាយទៀតពីព្រោះអូរស់ស្រួលហើយហ្នឹងប្រាក់ខែ10000ហ្នឹងប៉ុន្តែបើខ្លាចជាសហគ្រិនអាចដល់រាប់លាននៅនៅលើពិភពលោកដែលអត់មានបុគ្គលិកឆ្នើមណា expert ណាវគ្គខែដល់រាប់លានដូចខ្ញុំអត់ទាន់ឮទេបងប្អូនណាតែមានតែសក្តិនេះដែលអាចចំណូលដល់រាប់លានប៉ុន្តែមានហានិភ័យដែរអញ្ចឹងជាទូទៅអ្នកដែលប្រាក់ខែច្រើនអ្នកដែលប្រាក់ខែខ្ពស់អាចមិនខ្លាចទៅជាសក្តិនក៏ថាបានប៉ុន្តែគាត់រស់នៅស្រួលសុខសប្បាយគាត់អត់សូវមានសម្ពាធខ្លាំងដូចយើងខ្លាចជាសក្តិនេះដល់លើអញ្ចឹងយើងជួប Covid ហ្នឹងត្រៀមមកហើយណាបងប្អូនណាអាចយើងបាត់បង់ចំណូលតែចំណាយយើងអត់មានបាត់ទេណាដែលឥឡូវខ្ញុំមើលទៅតាមភោជនីយដ្ឋានដែលខ្ញុំចូលហូបឥឡូវស្បោយភ្ញៀវ 50% 60% 70% ហ្នឹងណាភ្ញៀវនៅសល់តែ 30% 40% 50% ក៏មានដែរណាហើយហាងដែលបកកែហ្នឹងក៏យ៉ាងច្រើនបានតែត្រឹម 70-80% ឯណាអាចការពារខ្លាំងហើយដែលបាត់អស់ 10-20% អាហ្នឹងនៅក្នុងចំណោមអ្នកខ្លាំងហើយតែចំណាយបុគ្គលិកនៅតដែលទេអូខេតែចំណូលកាត់បន្ថយតែចំណាយនៅតដែលអញ្ចឹងរឿងសក្តិក្រិនហ្នឹងគឺវាមានបញ្ហារបស់វាដែរមិនថាឲ្យតែធ្វើតកែស្រួលចំណេញលុយខ្លាចជាសក្តិក្រិនលុយចែកណែមកាតឲ្យគេ CEO អូសិតតែ Managing Director សិតតែ Board of Director ឬក៏ Director General ឯណាអូមិនប្រកបថាល្អមើលឲ្យល្អស៊ីទេបើសិនជា business យើងហ្នឹងវាមិនជាធំដុំអីហ្មងគ្រាន់តែយើងជាសហគ្រិនគុំទៅដល់ CEO អីពេកដូចខ្ញុំធ្លាប់ឲ្យយោបល់ហើយ General Manager ក៏បានដែរសំខាន់លុយយើងមានប្រមាណសិនដាក់តំណែងឲ្យទៅខ្ពស់ពេកខ្លាចអានេះវាទៅវាអត់ដល់ណា
จุนก้าจำโนลยืงไหนยืงเชงมาโรซีนั่งบานมาเปียคายกี่พ้องจังยืงอูดไอ้กี่ออกจำบัดปะทอยขาดพ้องกี่โยแต่เปียคายสูแล้วยืงเมียนไอออกจ้าก่อนมีชมูทาจีตะกายนั่งติดเปิดตะกายเมนเทนตะกายยืงตะกายกระดานนั่งเบอร์คลาไว้ไงคลากระดานนั่งเมนคลาเมนเทนวะนั่งโอเคกลมชลุ่งเวงเนื้อฐานะหรือก่อนเนมกาดนั่งกลมชลุ่งเวงหัวเวียนนะโอเคเตรียมเอาไว้ได้เชี่ยมุกระบอเปิดประกอบอาชีพการเปิดประกอบได้เวียเจละอาชีพการคลาเล่งได้เล่งได้ได้จุงงานคลายเชี่ยสะครนได้มารองไงนี่ดูตอนไปชมจีพ้องยมอาจมีนะยัยทั้งปะโปเลยแต่ดูเรื่องตอนนั้นไปชมจีพ้องดังโอเคจังกงสมใหญ่เต็มกาเฟ่สัญญาดังครูนำตอนนั้นไปชมจีอ่ะจังหลักมาบุยตีกานาธุจิตสักครั้งน่ะมอดนั่งเถอรัวพ้องบีบรู้บีปังหรือเน็ตเวิร์กคิงได้จังไหนยังหายท่าคอมมิวนิเคชันสกิลขนมคุณลือสำคัญจังเปิลนั่นคือตีมวยคอมมิวนิเคชันสกิลจังในขนมคอมมิวนิเคชันสกิลแล้วยังจิมรู้ได้ประกายยี่สมัยเด็กย้อมเถอหกกับเตี้ยวย้อมหกกับที่เราบอสเต็งยี่เมื่อกี้สมัยเด็กมันรู้ได้มันได้สกอร์ละยังอาจจะเจ๊เงียบานได้ปีโควิดยังอาจจะเจ๊เงียบานได้ปีอีบีเอยังเจ๊แต่โรกับที่เราบอสได้ยังอาจจะเจ๊เงียบานโอเคอันนั้นคือ communication skill เนี่ยคลาสซัวกดมาปิดแคทนะในกับปงสปูยังเกิดนักเรียนปงโอ้ลืมจัดใดนั่งเลยหลังอ่ะปงสปูแคทเซ็มเซ็มด้วยจ่อตัวปากกายโอ้ประเทศนบอสนั่งมาเย่หมองโอเคอันนั้นยิงปากกายจับดามกิดนะตาระเบียบ communicate เกี่ยวโรประเทศนบอสโยมองเย่ขี้นี้ทีปีเกี่ยวโรของนัดได้ยิงยูลคืนจะสอบขี้นี้บ่ยิงเย่ปี EBA ยิงยูลทำไม่เกี่ยวยูลทำไม่ถ้าไปปากพอเตะหรือก็ไปปากพอคลังยังอาโยมาให้ส่งจัดแสดงจังแม่นี่บอกเขาอัดในโรงแรมเขาอัดดังอุตเตหอนะจังคอมมิวนิเคชันปากกายคนใต้ก็มาระเบียบตัวไวปะฮะกินเจดีครูนไอฉลาดจึงกินรู้ก็กินเข้ายืนจำแต่ตัวให้แต่ดามกินทั่วตัวไอจ้ะเขาจังแผลนะคอมมิวนิเคชันกุมแต่ดามทั่วตัวไอเพจบอสันยศมาแต่เพียบยืนมันดอลกินรู้ก็ยืนจังเรียนสูบไปกินคือตัวไอนั่งได้ขาดตัวไอกินอดอาจจะยืนไงให้มือเตี้ยได้ยื่นแค่นั้นยีเธอเกิดกรุ๊ปเปี้ยได้เนี่ยยีจังยีไอ้เธอเกิดได้ปีพัวสำได้ยื่นมีเป็กละหมดเชียงกับบัดเตี้ยนะหมดเชียงกับทายเตี้ยนะยีเธอเกิดชูจับอ่ะโอเคเกิดกรุ๊ปเปี้ยได้ยื่นนี่ยีวันใต้มันจำบ้านนี่ยีกรุ๊ปเปี้ยได้ยื่นบ้านเกิดดีจังการนั้นยีมือเกี้ยส่งไปแต่เมื่อเบอร์ท่ายื่นพัวหายุเกี่ยอัดเชียงที่หายเกี่ยบองเธอวิอัดมีนทลายไอ้เกี่ยอาจจะเท่าไอ้หนึ่งได้คลายไอ้หนึ่งมอดนั่งเองนะเด็กชมชีเยี่ยมหาเก็บบ้องแต่งเพชรเชิญได้ได้ชมมือเมาเออมุกผ่าไปชมแต่อาจปนชมเลยนะโอเคตายจังจังชมตายเนี่ยหาเก็บบ้องนั่นแหละพี่เก็บดังถ้าเราคุ้งสายมวยอ่ะงอมยมตำสามยมตำเพ่งไว้นั่งเก็บสบายชิดเก็บเป็นชิดแล้วสายหาได้ยืนหาเก็บบ้องแต่ที่ปิดยังจ้าจึงกี้ยังอ่านนั่งก็จะเวของการคอมอยู่ในเขตมวยได้ก็งี้หายกี้โอนเป็ดหรือก็งี้หายชั่วโมงกี้เป็ดเอาดมไหลเอาการกรุบตะเกินติดตัวอัดเข่าไอเด็กไหลนั่งโอเคเย่ไอ้มวยกี้ชูจับอัดจนงั้นเย่ใบไหวแบบฮากี้อัดจึงถึงกึศเปี่ยนระบอยืนโอเคมีเปียคลาหัวตะกายคลาจัดบ้านเลยใจดอนอยู่มือเนี่ยนั่งเตื้ออาจิมลืมเนี่ยจัดตะลีนะตอนยายเตื้อมังเถอเตื้อกี้ไปดาวอย่างนั้นมีหลับบัวนั่งยืงอาจิกุ้มเลยให้เกมันฟาคุ้มต้องการยืมมือยืงไงจังมีในท่ายืงเศร้าอยากคอมยูนิเคตนั่งไงโอเคทีปีนี่เย่ไว้แต่กี้จังสตาร์ทกุ้มนี่เย่ไว้แต่ยืงจังนี่เย่โอเคมีเปย์คลาแบบเป็ดแบบปล่อยอัดไปยาวอาเกี้ยเย่หึงสักการ์เนี่ยอุดหอเกณฑ์ยัยเหืองโควิดเนี่ยเกณฑ์ยัยเหืองEBA เนี่ยเกณฑ์ยัยเหืองโควิดแต่ปากเกย์ฉลองไงอัดไปยาวอันนั้นว่าให้ยัยโควิดตึงยัยตลับตะลันไอ้นะก็ยังจังอันนั้นอัดบ้านนี่จังเอาไว้เดี๋ยวยังยัยนั่งกี่จังสระอัดประเทศบอสเราเลิกได้กับกุ๊กคือประเทศบอสโควิดโอเคให้เบอร์ยัยเหืองได้ก็บ้านได้แต่ได้เกณฑ์ยัยต้องวิเพียแบบตัวอย่างไม่ตัวอ่ะวิจิมิ้นหรือวิจิมิ้นมีโปรสันเพียบนี่บางยังมีเพียถ้าเจนตัวยังวิจิมิ้นมันเน่ยังยังเจตันยังเมียนน้าช่องสุดาบีให้เนี่ยคลานยังเจนมาลอยด้วยสู่โหนะยังไงยังแก่ช่องสุดาบมองโอ้ยจิมิ้นก็นัดมวยจิมิ้นรอคืนเนี่ยชีวกรรมมวยยังไอ้ยังยังเวียสู่เป๊ะ
มันประกอบตะกี้จองสดาบตีจังมันเนี่ยคละตือซอบซายนะแผลคายบานผลเน่นะอดจังมาเจซอแผลคายแผลมหอยกี้ชื่อยืงอดมันประกอบตะกี้ชื่อยืงเอมีนแผลคายจังแมนอดเจซอบานแผลมหอยมีนเปคละยืงบ่มเปาไปยืงโคสนาไปก็สู้ได้จะได้มีนกี่เนี่ยบานแผลมหอยมีนแต่จุงการเป็นนักท่องอย่างหนาวเพี้ยติดให้ยืงโยอานั่งตึงยี่กีธายืงนั่งโปรดองไงข่อยยืงทำไมข่อยเครดิตน้องโอเคให้ดังนั้นเอาไว้แต่เติ้ลนี่ยี่มันแม่นนี่ยี่เอาไว้แต่ยืงมันดังเงี้ยโอเคอุติห้อดังท่าบุกเล็กแน่นู้ปุ่นแรงยืงดังเงี้ยดังแต่แม่นยืงถึงยี่เด้อยังดังเอาไว้เด็กลูกนายถึงยีพ่องานั่งหืองตัวลูกบอกเกดีไม่เตยโยหืองนั่งมายียังแม่ดังหืองไอ้ถึงยีหืองนั่งเงี้ยหืองละหืองเพอร์ซันอลบอกเกดกลมโยหืองเกมาหนี้ยีหืองไปแบบคนเกดหืองขู่ซาเกดยังมันประกอบถือโยมาหนี้แต่ยังดังไอ้ยังดังแต่มันประกอบถ้ายังถือโยมาหนี้ยังถือดังถ้าถึงยีเอาไว้แต่มันแม่หนี้ยีเอาไว้แต่ยังดังเตโอเคหลายนั่งเบอร์นู LSIลูกคิมสกเฮนั่นคืออาซาอาซาเจียเพียซาอ่อนนั่งโอเคให้เพียซาอ่อนนั่นคือช่วงเรียนปีก่อนมาได้เต้ดังไว้ได้เติร์นนี่เจมันนี่เจไว้ได้ได้ยังมันดังอ่ะนั่นช่วงเรียนได้เจร่วมยังไอเรียนยังไอใจลมเล็กนี่มันนึกว่าอัดเช็คขบดอกเต้มันนึกว่าอัดเช็คขบมาโรยเต้จังมีเพคละรอนเด็กช่วงเรียนปีก่อนช้าอ่ะให้ก่อนไอเรียนเด็กช่วงถัดเต้หรือก็อัดซอกกับทางบ้านได้โอเคมันได้ชื่อว่าบอกก่อนมันตอนเรียนไอปีจันทร์คลังบอกช่วงยมพี่ยมผลัดอมีนจันทร์คลังบอกลุนไอ้นั่นเบ้กี่อายุแต่เรียนบ้านอันนั้นยังใหญ่อันปีคอมมิวนิเคชันแต่ยังใหญ่ไฮไฮยูไฮมวยเตี้ยบองโอนได้ยังหาตากูดลิสเนอร์นั่งอ่ะยังจีเนสดับได้ประกายออดได้สัปดาห์มุ่งชมใหญ่ไฮจังยมส้มรีพิทดอนเตี้ยไฮเร็กชมโจจัดรีพิทมีไปคลาสคลายบองโอนสดับไฮเจ้ายังกันอายืนคลายตัวจีเนี่ยสุดาบดอลโอตีมุ้ยดอลปีวิลีเอาเนี่ยดอตีมีนเจ็ดอ่ำนัดโอเคสุดาบกีพองอายืนนี่จีนี่โยมาองกีจังอ้อให้น้องว่าอุตหอดามีนแต่มาเมาองอ่ะจีลุนไอจังอ้อให้สุดาบกีพองตุกออกกาเอากีพองบาเหมือนจังไอตุ่มเนี่ยตุ่มน้องยืนคือหยาบอ่ะมีนักคลาสกีจีนั่งโจจิตตะดาวกีจีกัดกีจีให้จุงน้าแองลุนไอนั่งจีเมียอันนั้นก็ค่อยได้ค่อยได้ค่อยตุ่มเนี่ยตุ่มนองทีปีนิมรีทีพีดลางเว้นคือโฟกัสไปได้กินยีนึงยกจะตกดาสนับกีพองจังอารมพองตอนหัวจะจะสู้กีอ๋อมันทำไมอันนั้นอ่ะได้กีคังมองได้ยึดอ้อมีนลำไหลอ่ะไปกินยีจะตู่ซับโอเคมือแต่นี่มือแต่นู่อันนั้นเหมือนแม่จีเนี่ยสนับตอนละอ๋อเด้อโอเคยัง good listener คือจะเนี่ยได้ focus ยกจิตตุกได้ดาวดาวเบย์ดาวพระดาวดำไหลโอเคตีมวยพระดาวดำไหลโอเคตีมวยตีปีดับอยู่ในบ้ามันจังไอ้หนี้ยืมจะมวยก็ขาดแต่ไปเปลี่ยนได้ตั้งกี่ตั้งยืมให้เบอร์ซันเชียมีนกาประดามพยาเอาไว้เนี่ยประดามเอาโกนใจไอ้นึงอ่านนึงอาชกาจะมวยคืนนึงปาราเชยอ่ะแต่สายอ่านนึงวิออดปากกายของการสดับไปเปกินยืมเอาจังยังจะไม่ได้กลุ่มรู้มันแม้จะไม่ได้กลุ่มรู้ด้วยโอเคมวยเตี้ยดับในกองชายดับแบบอ๋อฮะจนก้ากองชายอย่างนี้อัดชบาโลฮะนะกองชายคลาสของบอลลัมมวยยืงนั่นน่ะโอเคหรือก็ยืงจะมวยหนึ่งเตะจุนยี่คนนี้อัดชบาใส่กระดอยจีบเซหืองอัดทือกองเถอะได้จีบ black and white อัดมีกระดาษน้ำอัดมีอะไรนั่งขู่ทนายแมนเทนการน่าเบื่อยิ่งเชิดฟื้นจำเอาจำน้อยมุ้ยนะคลายเป็นน้องปากไก่คนนี้รีคอร์ดเชื่อสำเร็จแมดรีคอร์ดสำเร็จกี่ตัวนะพญาเทเลกราฟไลน์หรือก็เมสเซนเจอร์วีแชทช่วยพญาเชื่อสำเร็จตกจีพอตังโอเคปีกรัวเราบอกละยิ่งอดอายจำมาโรยพี่โรยยี่ติบุญเป้ได้เก่งยัยเธอมีนปฏิกรรมห้องเหมือนโดยกลเชอร์ด้วยนะ good listener ตามยะการงูขบานกาสนามอย่างเยิ้มเป็นจัดออดให้มีนกล้าอาจเรียกนะสดับเธอได้ยินชงอลมีนเป็นกล้าได้ยินเหมือนควบคุมในกลุ่มนั้นจังยังจังเอาเก่งยัยไว้ให้ยังสกัดท่าอาจแต่รู้ได้กับน้องไม่นั่งในยัยนั่งแมนในกลุ่มแมน
โอเคเวทเธอมีนอะรีแอคนั่งตลอดเดวิ้งมันแมนกุยแต่สลบจีมวยเกดีแมนกุยแต่คอนโทรลจีมวยเกดีจังเวทมีอะรีแอคเราบอกยืนเดวิ้งพ้องก่อนอัตราเกินยี่เธอกูพอดสนามอย่างเงี้ยเมื่อกี้งูขบาร์พเนยืนนั่งวิเชียนยืนได้เจ้าเมื่อกี้ยี่เขาอีแมนก็ไอเปียมาให้อาชลองเทียดอุติฮอโควิดนั่งสู้ไปเจ็ดดังดาวเดวิ้งอะไรนั่งชี้สัญญามวยท่านเนี่ยบานยกจะตกดักสลับกี่ได้บาร์กิ้งเจย์จึงออกมีรีแอคไอ้มวยบานนักกิ้งเจย์มวยยืงไม่ดูกี่พาวม์เช้าเลยก็มาอ่านนั่งมันเจตุ่มเนี่ยตุ่มนองน้องสังกุมโอเคอ่านนั่งได้ปาราเจย์ขนมอาชีพกรรมปีพรุ่งยืงนั่งวิจิมนึกได้มีแหละขณะสมบัติวิจับปีจังโจจะน่าวมวยกี่นั่งอาโจอัดโจตีจงเคยยิงสนับมือท่าหลายหน้าได้ยิงอาแต่เจ๊กเนี่ยต่อแต่เตียดบ้านเจ้าบ่อยยิงโรเตอร์ท่าโดยสนับเตอร์สนับมาโดยอามิมประหยัดบอกขยมบ้านนั่งยิงมันยิงแต่หึงกอดนั่งโอเคสต็อปเซลทามโหเตอร์ทัวร์การยิงวิ่งอันนั้นอ่ะมันโคปีปียิงมือนี่มวยในกล้องเฟซบุ๊กอ่ะเราเวียงไอ้เนี่ยตะกับโอ้จีมวยเนี่ยคลีลแบบเป้โอเคจูบแต่เจ๊กเนี่ยแต่เจ๊กินีปีนี้แต่เจ๊ปีโควิดแต่เจ๊ปี EBA แต่เจ๊จอแต่เจ๊ล้างอันเนี่ยคือระเบ้โกกีระเบ้กีซีสมาร์ทซีชายต่อลิงโอเคจ่าไอ้เนี่ยตอนกลับบ้านโอ้มวยเพราะนั่งอ่ะยังอ่ะอันนั่งห้อยได้ยังไงโรจมนกได้ยังประสบขี้อัดบ้านหายยังเอาแต่กับดอกีบาสันจีขนมบัดไงบัดไงเอาแต่เชียร์เชียร์ปีไปลีอัดไปยาวต้องหนีเรื่องได้อัดไปยาวtự chậm nay pe để ót phải giáo ót bàn cá sắp đạp rương để ót bàn cá cùng sòng khâm thưa dạng cân cùng nhom kia đã bổng miên tục muốn á vì pro hạn đấy chúng ta dạng cân khá hổ cái châu hôn điết á hay đợt chăng á slap tiếng kê điết slap tiếng phi hôn điết chăng cùng ở sao bà luôn anh trai pe và lia đại mình che kết do pe và lia tự ót phải giáo cùng thưa dạng cânดักขาดกรมเธอสักครึ่งโอเคปีพรุ่งปีเยี่ยงไปอัดไปยาวเชิญปีต้นยี่หึงอัดไปยาวเชิญปีต้นสุดดับกี้อัดไปยาวเชิญปีอ่านนั่งกลมโยครูนายตัวเธอสักครึ่งโอเคตายบาสันเจียยื่งไปจูกใจห้อยเรื่องยื่งมันประกาศถ้าอัดไปยาวบางปนอุติฮอร่ายื่งตัวสติมคือยื่งกระดึงดีมวยหึงสกปรกโอเคตีปีหึงยื่งรีแลกซ์ระบายยื่งได้โอเคเหม็นจีเรื่องมวยได้อัดไปยาวตื่นนัดมัดเพะตื่นหกกาแฟตายืนมัดเพะยืนนั่งอ่านใหญ่กลางเงียบนี่ไอ้บางคลาอ่านนั่งเหม็นจีเรื่องมวยได้อัดไปยาวยัยบ้ามันจังก็จะดับดังนั้นจะดับปีไอ้อะดึกยืนห่วงไอ้เบอร์กันามันตอนคลายตื่นเชียร์สักครั้งสายกลุ่มนั่งเอาเงียบกาไปยัดตัวใบคลายตื่นเชียร์สักครั้งโดดขี้เนียโดดขี้เนียโยเป้ไปเรียกมันไงเธอไอ้คลายมซัวนะมาไพ่บุญเมาเราบอกยืนนั่งยืนปลาระเบียบไม่ชุบในเย่จะมวยมนุษย์ได้อัดประโยชน์ชรานก้มในเย่ไว้ได้อัดประโยชน์ชรานช่วงมันจ้องอันเนี่ยหรืออันเกี่ยปนใต้มนุษย์ได้จบใจอ่ะคืออัดมีนเปย์ใจกับเลยมวยมนุษย์ได้อัดประโยชน์ยังโอเคช่วงมนุษย์ได้ยังใส่กุ๊บได้ขาดเตยแต่มีนประโยชน์โอเคอันนี้ช่วงในเย่นักลงกรมอัดไอ้บนเย่ตะกร้างนั่งสู้อันมีนเนี่ยเนี่ยลดขยมไปเทียดนะวันไหนเนี่ยต้องออกนี่โจมาเรียนจะมวยขยมมาขยมมาจังเอาเปย์ไปเรียนระบายยืนนั่งตื่นเชียร์เชียร์อัดไปยาวยืนแรงเจียมหรือเจ้ามันเสียได้มาเรียนปั้นในหายสังคมโยเปย์ไปเรียนมาจะมวยขี้แบบปั้นในหายตกเปย์ไปเรียนไอเล่นเกมบ้านได้เนี่ยต้องออกนี่โชว์ละมันเล่นเกมหายจังขยมกระรุบเนี่ยต้องออกนี่หายก็สังคมนะเนี่ยต้องออกนี่ปลาเปย์ไปเรียนเอาเมียนต่ำไหลโอเคแต่วิอาเชียชีได้ตอนได้เชียชีน้องหลงกงโต้ยมวยบานเนี่ยกระลาเมาหม่าเมาน้องหมัดไงเฉินหม่าพอดได้ไปเรียดเชียชีแข่งไปนั่งส้มมือครูนายลางวินติดมือเก่งเฉินไปออดยามบ่ายเฉินไปออดจังส้มโรยคืนยับไปเรียดเราบ่อยเยอะนะจีสักกระนั้นนะคือจีลอยนะไปเรียดเราบ่อยเนี่ยดักน้อมก็จีลอยได้ไปเรียดเราบ่อยเนี่ยกุ๊กร้องก็จีลอยได้ส้มใบได้ยืงก่อนอ่ะมือยูทูบมือเอาไว้ได้อากึศจังจีลอยนะอ่านั่งสักกระนั้นเปิดประกอบได้ยิงหาท่า innovation innovative โอเคไอ้ก็ลอยได้เวงสักครั้งเนาะสับไอตอนยังคงกึดคงคลายกีทายิงหมกลอยมาดอสักครั้งนะอันนี้เวทเธอแต่กึดลอยดอละเปยิงใหญ่หึงแรงใหญ่หึงลอยใหญ่หึงหัดแปรนใหญ่หึงสกปรกใหญ่หึงสบายโอเคก็มาวิสเตรคลังเปย์อันนั้นยิงตึงยังเวงแต่ดาลีนจะสกเกแต่เหล่านี้ขณะเปนี้วิอัดนี้เข้มใหญ่แต่เจตุเตอร์หัวเลย
covid dân còn bao ta trong cùng hai rồi ta đa lên anh vô trong từ nước địch khóc cá là vô trong từ lượng ưu tiên họ nó ngon ok toán dân ngày ní dân thời phải chọn phần làm nội nhân đàm đòn tỷ bay emotional control ca cục crong à rầm ca cục crong à rầm là cái này khi ông ở bay bay vị thi bằng con vị thi đi mui ca cục crong luôn pran บางคนเจ๊ปีเด็กเก่งเจ๊เอายิงคังนะยิงคามอดไงเน่ยิงสล็อกเงยยังซีไซน์ไงเน่ดับได้หลังลึกปลอแม่เนี่ยอ่านนั่งจังไวเกนะอ่านนั่งเนื้อขนมเอมโมชันอลคอนโทรลเกี่ยวยิงตะเละครอบคำทมิ้งครอบสกุลทมิ้งเกี่ยวยิงตะเละโอเคชื่อแต่มอดครูนายเนี่ยชื่อแต่เกมครูนายเนี่ยดับได้ชื่อแต่ได้ครูนายเนี่ยจังเลยบีบเอมโมชันอลคอนโทรลตะลบคำทมิ้งคำเตรียมเกี่ยวยิงแรงโอเคกรุ๊ปเกี่ยนั้นเกี่ยวยิงแรงมวยเตี้ยดองคลุนบอดีดอกบอยเยิ้งนั้นเอาวีรีแลกจังกระดับได้โนถ้าเดี๋ยวแพ้ถ้าเป้ขณะเป้นี้ได้กระดับอัดบานนี่ถ้าเป้นี้ปรังอัดบานนี่ประตูบอดีดอกบอยเยิ้งแต่ตามธรรมดาเลือกตีมวยอาจประบาปนได้เลือกตีปีอาจสรุลจังมองโอนเมื่อต้นเนี่ยได้มันประกาศ emotional control นั่นคือเอาแต่วุ้บกินยิ่งแต่ปะปอนมันติดจับดาวมาว่าจังเอมโมชันอลคอนโทรลก็เอาตะเละอันนึงตะเละอันนึงการนามีอันนึงก็จับของเขายืงอ่ะก็ได้นอเขาเยอะเขาไม่ได้ตอนไอ้จังหังซานอ่ะยืงหัดจากหังเดียดเคยเนี้ยคนไทยยืงบังเจนจับน็อตซาวอย่างกี่คืนโอเคจังจีลีดเดอร์ชิพจีเมนเจอร์จีสักเกินเจ็ดแต่สมบูรณ์จับน็อตโอเคจับไม่กัดจังอะไรหนึ่งมุ้ยยำส้มแฮมตีปีสำเลงเนี่ยโทนบ่อยืงนึกคังอ่ะเสร็จตะล่างหมดลิมตอนได้ดอกไป emotional control กาคุบโครงอารมณ์นั้นก็เอายืงตะแหละสำเลงให้ก็เอายืงกลมใหญ่เลื่อนไปจับนำใหญ่มวยโอเคยังในขนมติ๊กนิดขนมกาคุบโครงอารมณ์ระบ่อยืงกูเตะตรงโทนบ่อยืงไปนั้นใหญ่ยืดดอกต่างหามวยโอเคให้ในเย่กลุ่มลือเป๊กนั่งยิงจับดามคอนโทรลบาร์นั่งเตะเตืองนั่งเอมโมชันอลคอนโทรลติบเบย์ยิงถึงกระตันเย่ในครองเป็นนี่มันอาจบัดวิจารณ์เนี่ยเน่โอเคมันคว้าทานเนี่ยได้ในเย่นั่งเตาดึกเขาเฮ่ปอนตายเบอร์ซันจีเกออาเธอยิงจะเล่ายิงจันกีบาเกออาเธอยิงจะเล่าเกจุกจีบาสันจะเกี่ยเธอยังจะเล่าเกี่ยบานจัดโอเคอันจังจงกราวดีใบนั่งมันท่าเกี่ยเต๋อมันท่าเกี่ยเขาดัดขาดมันเอาล้วนยังจะเล่าเจ็ดดัดขาดโอเคตอนจังใบจมน้อยดัดเตะตรงนั่ง emotional control ตีมวยกลมคำทุ่มเงินแบบโอ้นะกลมสะคือเกี่ยกลมกระดับได้โอเคธรรมดาไฮบาสันเจ็บบอลพนันแต่ละนังบ้านนะบอลประกาศจัดสามมวยติดอันนี้ยิ่งแผลปะทองโอเคคือยืนยันเลยแต่ยังให้เกี่ยวไวเยอะนะอันไวยุบไปครูนายแต่มันยังไวเกี่ยวใช้กันเราไวชิ้นนั้นเราเราไวเกี่ยวใช้โดยยุบมัดอันยังก็รองเราไปเกี่ยวไวอันยังได้แล้วยังแผลเนี่ยไวเกี่ยวไปครูนายแต่ยังยืนรองซึ่งเราไปมัดมวยเด็กมองโอเคขยมแมนยันเนี่ยเชฟดาเลยบันไดขยมดังร้องถอยร้องถอยดอลปิลยังไหวไอโอเคยัง emotional control กลมจะหลอดประเดประดายังกลมเอาคลุนไอจะหลอดประเดดาทรอปคำทำไมชื่อแต่ทำไมคลุนไอทรอปคำเกมชื่อแต่เกมคลุนไอดับได้ชื่อแต่ได้คลุนไอกลมบ่เรียนมวยกูฮาวไอบ่อัดแช่นังเตี้ยขยมดังทำมาเย่เบสิกบอมพอดเลยนั่งโอเคให้มือเตี้ยสำเร็จกลมนำล้างตะเละวีให้ปะทอยละบืนวีอันนั้นยิงคอนโทรลบานอารมณ์ยิงโอเคที่เบย์มันควาละเกมันเตาดูคอยปั่นได้ครูนัยประหยัดคอยแมนเนอร์ระบอกครูนคอยอารุเรียนเยอะไงพร้อมเนี่ยครับเตะตกเตะไอ้นั่งไงช่องจังโจตัวแมนเตนอันนั้นกลมเตาดูคอยเกออาถวยยิงจะเล่าเกจุกจีโอเคจังเตะตรงนั่ง emotional controlบองโอนจับดำดังไงจังกะนาเมาส์จำนวนที่ใบแปลได้เก๋คือมีนบอมน้องถอยยืงคังยืงดัดขาดมันอาจคังบานโอเคจัง
communication skill good listener emotional control អញ្ចឹង3ហ្នឹង leadership ដែលខ្ញុំមើលគឺវាមានកលឹះ3ហ្នឹងបន្ទាប់មកចូលទៅកលឹះទី4គេនិយាយអំពី public speaking អញ្ចឹង public speaking ទី1យើងអាសានិយាយឲ្យរត់មាត់អញ្ចឹងបើនិយាយពី public speaking តាំងពីការឈរតាំងពីភ្នែកយើងត្រូវមើលទៅទស្សនិកជនយើងមើលក្មេងៗនិយាយអត់ហ៊ានមើលមុខគេទេអញ្ចឹងក្មេងៗហ្នឹងគាត់អន public speaking ហ្នឹងអញ្ចឹងជាទូទៅបើប្រកែ public speaking គឺយើងនៅមិនទាន់ជា public speaking គ្រាន់តែយើង communicate មួយគ្នាបងប្អូនអាសាមើលភ្នែកគេពេលដែលនិយាយមើលកាយវិការគេអាហ្នឹងគឺជា public speaking ហើយពេលដែលអង្គុយកុំញាក់ចោះញាក់ឡើង control ខ្លួនឯងបានអញ្ចឹងពេល public speaking វានិយាយអំពីការឈរឬក៏អាចទូទៅ public speaking គឺឈរឬក៏គេអាចអង្គុយឲ្យវាមានលំនឹងរបស់វាទី2ដាច់ខាតត្រូវតែមើលទៅ audience មើលទៅទស្សនិកជនអូខេបើចង់ខ្លាំងនឹង public speaking ពីព្រោះមើលទៅគេយើងចំណេញយ៉ាងម៉េចទី1ពេលដែលយើងនិយាយទៅត្រូវគេងក់ក្បាលគេពេញចិត្តពេលដែលយើងនិយាយទៅមិនត្រូវឬក៏គេមិនចូលចិត្តស្ដាប់និយាយទៅវាអត់ចំអ្វីដែលគេចង់ស្ដាប់យើងចាប់បានកែសម្រួលខ្លួនឯងណែនៅក្នុងគូក្បាលនេះវាចាប់បានកែសម្រួលពីព្រោះភ្នែកយើងមើលទៅគេឲ្យ feedback ត្រឡប់មកវិញអញ្ចឹងអា public speaking ហ្នឹងត្រូវការភ្នែកយើងមើលទៅគេហើយត្រូវការតិចយើងស្ដាប់ពីព្រោះហេតុអីអ្នកខ្លះអត់ប្រកែ public speaking ណាលន់ណាពីព្រោះគេតិចគ្នាគេអត់ស្ដាប់យើងទេហើយអ្នកខ្លះទៅចុចទូរស័ព្ទអូអញ្ចឹងបានថាម៉េចអ្នកខ្សោយ public speakingអញ្ចឹងមានពេលខ្លះអ្នកបកាយនិយាយប៉ុន្តែអ្នករើសប្រធានបទខុសអ្នកអា public speaking ហ្នឹងតាំងពីប្រធានបទឡើងជួនកាលយើងរើសអត់ត្រូវជួនកាលរើសប្រធានបទត្រូវហើយប៉ុន្តែអា snow វាអា content វាហ្នឹងវាអត់តាក់ទាញអូខេហើយមួយទៀតរក្សាស្នាមញញឹមអូខេ public speaking ឡើងទៅមុខកញ្ញើអញ្ចឹងទៅមួយទេទៅ public speaking អូខេមិនកើតអញ្ចឹងនៅក្នុង leadershipគឺជាអ្នកដែលបកកាយ public speaking ដែរទៅមើលប្រធានាធិបតីសហរដ្ឋអាមេរិកអ្នកដែលអាចជាប់ជាប្រធានាធិបតីសហរដ្ឋអាមេរិកជាទូទៅពឹងលើ public speaking ហ្នឹងបងប្អូនដូចអូបាម៉ាអញ្ចឹងគាត់រកតែចំណុចខ្សោយឬក៏ចំណុចដែលអាមេរិកត្រូវធ្វើការកែតម្រូវឡើងវិញគឺគាត់ចាប់ចំណុចហ្នឹងឲ្យបានហើយគាត់គ្រាន់តែប្រាប់អំពីដំណោះស្រាយបើសិនជាគាត់ជាប់ជាប្រធានាធិបតីគាត់នឹងដោះស្រាយ1 2 3 4គាត់ជាប់ជាប្រធានាធិបតី2អាណត្តិដោយសារអីពូកែ public speaking នេះឯងអូខេអញ្ចឹងបើបងប្អូនអាចធ្វើបានអានេះខ្ញុំយកតែគោលគោលទេណាបើសិនជាមេរៀន public speaking ហ្មងណាវាច្រើនទៀតនឹងទៀតបងប្អូនព្រោះអាហ្នឹងត្រូវការយកទៅអង្គនវាចេញមកមួយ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 ទៀតអញ្ចឹងមកបាន public speaking មួយវាមានរឿងច្រើនណាពេលដែលយើងនិយាយទៅផ្លេច parole យើងត្រូវបត់បែនយ៉ាងម៉េចគេប្រាប់យើងឲ្យលំអិតពេលដែលឡើងឆាកយើងគោរពអ្នកណាមុនស្អីស្អីអញ្ចឹងយើងអត់មានពេលច្រើនទេក្រន់ដែលថាក្នុងនាមជាអ្នកដឹកនាំត្រូវពូកែ public speaking អញ្ចឹងមិនមែនឡើងទៅឲ្យតែមានវេទិកាអីមួយអត់ហ៊ានកាន់ក្បាលមីក្រូហ្វូនកុំធ្វើជាអ្នកដឹកនាំអូខេចូលរួមវេទិកាគេតាំងចិត្តថាត្រូវយកក្បាលមីក្រូបានតាំងចិត្តត្រូវសួរសំណួរយ៉ាងហោចបានមួយតាំងចិត្តថាត្រូវចង់ចូលរួមយោបល់ជាមួយគេឆ្នើមឆ្នើមអូខេពីព្រោះអាហ្នឹង commit ចេញមកអូខេមែនជារឿងចៃដន្យទេជារឿងដែលយើង commit វាចេញមកតែម្ដងពីព្រួយកាន់កွာមីក្រូហ្វូនណាអាចមានគេស្គាល់យើងច្រើនណាជាឱកាសដែលយើងឆក់យកការចំណាប់អារម្មណ៍អញ្ចឹងកុំឲ្យខាតអញ្ចឹងកាលណាយើងអត់មាន public speaking ឃើញទេគេអត់ចាប់អារម្មណ៍យើងឃើញទេបាត់ឱកាសដែលគេតាក់ទាញគេខាតតែម្ដងអូខេអញ្ចឹងភាពជាអ្នកដឹកនាំมันអាចឲ្យខាតអានឹងបានទេតោះណាបងប្អូន teamwork និយាយពី leadership បាទយើងទៅធ្វើមេគេមិនកើតអញ្ចឹង leadership គឺជាអ្នកបកកែធ្វើការងារជាក្រុមហើយយើងគឺជាមេអូខេអានឹងបានគេហៅថា leadership outstanding staff បុគ្គលិកដែលឆ្នើមមិនប្រកាសខ្លាយទៅជា leader ទេអូខេប៉ុន្តែ a good leader ដាច់ខាតគឺជា good team player បានន័យថាបើសិនជាអ្នកដឹកនាំដ៏ល្អគឺជាអ្នកដឹកនាំនៅក្នុងសមាជិកមួយដែលជាអ្នកលេងបើនៅអង់គ្លេសគេចូលចិត្តពាក្យអង់គ្លេសគេចូលចិត្តប្រើពាក្យ player អ្នកលេងដ៏ពូកែបើនៅក្នុងបាល់ទាត់វិញគូចេះចែកខ្សែអំរោខ្សែអីបក់ដៃឲ្យសញ្ញាគ្នាអានឹងជា leader captain អូខេអញ្ចឹងកន្លែងហ្នឹងបានន័យថាក្នុងនាម leadership អ្នកត្រូវតែពូកែធ្វើការងារជាក្រុមហើយមួយទៀតជំនាញក្នុងការប្រើមនុស្សមិនប្រើគេមិនទៅធ្វើខ្លួនឯងណា on
ปลากินเต้าจะถือกลุ่นไหนมันมีลีดเดอร์ชิพเองโอเคจังลีดเดอร์ชิพเธอจำมีทีมเวิร์กจังเด็กน้องทีมเวิร์กอะไรนี่วิมินสปิริตบอกวิมินมีสมาร์ตได้บอกวิมินมีพลังบอกวิมันได้คิมเอาแต่บุญเนี่ยโอเคบอกมันอาจเสียชีวิตลุ่นไอ้บ้านเฉินจึงบุญแต่เตี้ยตีมุ้ยยัยปิดทีมเวิร์ก we are not a team because we work together ยังจะทีมเวิร์กมันแม้นอสาเอาแต่ยังทุกการจะมุ้ยคืนนี้นักกรมหุ่นแต่มุ้ยอุทานือทุกการนึกสาระไอเดลี่อันตรายจีดนึกไอเอสยังคือจะทีมเวิร์ก no นี่คือจะสักการะมันแม้นจะทีมเวิร์กเอทีมเวิร์กเปิดประกาศมีในท่า we are a team because we respect trust and careFor each other, บ้านไหนคะ teamwork กู้เชี่ยเอาไว้ได้ยืงแต่งออกนี้กูรบนี้แต่วิ่งแต่เมาชื่อเจ้าเลือกนี้แต่วิ่งแต่เมาหนึ่งใจยกใจตกดักนี้แต่วิ่งแต่เมาอ่านนั่งบ้านกี่ห้าถัด teamwork โอเคการเงี้ยมันเนี้ยเพื่อมันต้อนยืงแต่ช่วยกี่เพื่ออ่านนั่งบ้านกี่ห้า teamwork การเงี้ยกี่เพื่อมันห้อยยืงออกเด็ดดอมเมายืงเชิงอ่านนั่ง teamwork เมาปีน่ะเจ้าแต่งยี่หอยมีนเป็ดคละถือการ account ลูกคณีจะมวยเซลอ่านังทีมเวิร์กมาบีนะทีมเวิร์กเจ็คแคร์คณีแต่วิ่งแต่เมาทีมเวิร์กเจ็คกูรุกคณีแต่วิ่งแต่เมาเหมือนแม่นเมาแต่ชลูกคณีดิเหมือนแม่นเมาแต่แบบเจนโยสนาได้จวนเนี่ยนี่จวนเนี่ยนู่ no อ่านังอ่ะยังขนมเนียมยืนเจสักครึ่งขนมเนียมยืนเจเนี่ยดักน้อมตื้อไปยุลทีมเราบอกยืนอ่ะใช่ปะปรับเกียร์ทัสไอ้แต่หาแต่ทีมเปิดประกอบทีมปฏิบัติมันแม่นทุกการจะมวยคือห้าวแต่ทีมไม่โน่กี่ห้าวท้าสหการีหรืออย่างไรตา college ได้ไปซะอังเล่ที่ยมมันประกายมาในปัตยยมคลายมีน pronunciation เขาช่วยกายมันได้ฟ้องยังทุกการจะมวยคือบานเริ่มแต่สหการีมันแม่นจะทีมไม่โอเคเปียถัดทีมนึกว่าไงวิมีนทีมโต๊ดหนึ่งทีมโทมทีมโต๊ดมีในครองดิพาร์ตเมนต์มวยวิมีนจีมาทีมให้ในครองสถาบันมวยทีมโทมมองมีในท่าอะเคาน์จีมวยหนึ่งเซลจีมวยแอดมินจีมวยหนึ่งมาร์เก็ตติ้งใช่ไหมอันนั่งจีทีมมวยแต่โทมสมัยมาสถาบันหนึ่งแต่ดองตอนได้ในครองทีมโทมก็มีทีมโต๊ดเตี้ยยังยังไปเจาะมาดองเตี้ย we are not a team because we work together no manมือคนนี้ปนแต่ยังคือจะทิมดอยซาแต่ยังแจกกรุบคนนี้ยังชื่อแจกเลยคนนี้หายยังยกจะตกได้จีมือคนนี้แต่วิ่งแต่เมาอ่านั่งแก่หายแต่ทิม coming together is a beginning ยังในครองทีมเวิร์กกาได้จับได้จีมือคนนี้คือจะเรื่องมวยยังทำ start up a team ปนแต่ keeping together is progressยังกาได้อายเนี่ยซาตุ่มเนี่ยตุ่มน้องทุกการจีมวยคนนี้วิ่งคือจีดำนากา working together บ่อายทุกการจีมวยคนนี้ is success แล้วแต่การชื่อกบาลของพอดกุ้ยยัยไป team building ออดทุกการมวยคนนี้ก้าวเตะอามวยตะเล็กอามวยตะก้าวอามวยทักโก้อามวยทักกระเบยอามวยโจชัดอันนี้อานุโจชัดอันนู้อันนั่งเจริญมวยชื่อกบาลยังในครง team work jamcoming together ครั้นแต่ดาวตื่นจมูกนี้ is a beginning โอเคก็ได้อ้อต่อยังนอนนี่ตื่นซีมีบยังจังเวลาครองครูเป็ดสมัยจัดจ่อยังตื่นซีมีบยังยังตื่นจมูกนี้นี่วิเคราะห์ได้ชี้จมน้อยจับดาวมี keeping together is progress ยังบาสันจะตอนนู้นให้อดมีแนวหน้ารถเจ้าชัวร์เด้นะอ่านั่งยังวิจิตรนาการมวยดอกล้อสมัยทีมจังไกร working together is successตาเปแต่ตอนนู้นหายนั่งอาชีพการจมูกคณีบานอ่อนอ่านนั่งบานยืง success ยังปรับตัวขนมทีมเราอ่ะยืงยังบานยมจะนำเย่เปแต่ชลูกคณียมสู้แต่มามาได้พนมมวยมันจังมีคลาปี้ยังก็ไม่หรือก็พนมมวยมันจังมีคลาบ่ยังไม่โจ๊กแบบพนมมวยนั่งสุดแต่คลาได้เวทไทยโอเคหรือมวยก็พนมมวยนั่งจังไอ้มีคลาไอ้มีจิ้มไอ้ยืงนั่งจังเธอจะคลาดำไปซีจิ้มดำไปมีอำนาจจะเลือดจิ้ม noแน่แน่เกิดไปจังทุกคลาได้ยังเธอไม่เอาไอ้ working together ทุกการจมูกคณิบ้านนำไป success จุกจีโอเคที่ไป I can do things you cannot จุนก้าขยมไอ้เธอเอาไว้มุ้ยได้เนี่ยเหมือนไอ้เธอบ้านหรือก็ขยมเจ้าไว้ได้เนี่ยเหมือนเจ้าอุตหะเนี่ยเจ้าไอ้ที่แต่ขยมเจ้าตะกายบอลเนี่ยไอ้ยมเป็นเจ้าไอ้ที่นะ
អ្នកឯងចេះ design ខ្ញុំជាតកែអ្នកឯងខ្ញុំមិនចេះ design ណាអ្នកឯងជា accounting អ្នកឯងចេះប្រកាសពន្ធខ្ញុំមានចេះប្រកាសពន្ធណាអូខេប៉ុន្តែ you can do thing I cannot ប៉ុន្តែខ្ញុំអាចចេះអ្វីដែរបុគ្គលិកខ្ញុំអត់ចេះជាពិសេសខ្ញុំចេះការងារដឹកនាំមនុស្សអូខេខ្ញុំចេះការងារគ្រប់គ្រងមនុស្សអញ្ចឹងខ្ញុំក៏អត់អាចអត់ team របស់ខ្ញុំបានteam ខ្ញុំអត់អាចខ្ញុំដែលជា leader បានដូចគ្នា together we can do great thing អញ្ចឹងមានតែអាចធ្វើម៉េចធ្វើការឲ្យចុះសម្រុងគ្នាធ្វើការជាមួយគ្នាបានទើបយើងអាចសម្រេចសមិទ្ធផលដែលជោគជ័យដែលពិសេសដែលអស្ចារ្យបានអូខេអញ្ចឹងប្រាប់ទៅក្នុង team អ្នកឯងបកកែ sell អ្នកឯងបកកែ marketing ចុះបើអត់មានខាងកណន័យគេបកកែធ្វើរឿងបាត់ចិត្តធ្វើរឿងអីនោះបាត់ចិត្ត plan ធ្វើការចំណាយគ្រប់គ្រង financial គ្រប់គ្រងអីសួរថាស្ថាប័នរបស់យើងនេះវាជោគជ័យមិនកើតប៉ឹងតែលើ sell ក៏អត់អាចទៅរួចដែរហើយ sell ចេះគណនីអត់អត់ចេះផងហើយចុះគណនីចេះ sell អត់អត់ចេះផងអូខេហើយអ្នកឯងចេះតែ sell តែអត់ចេះធ្វើ marketing ផង marketing គេត្រូវការ design គេត្រូវការផ្សព្វផ្សាយរបៀបម៉េចអ្នកអត់ចេះដែរនឹង team អូខេអញ្ចឹងយើងជា leader ត្រូវបកកាយរឿងធ្វើការងារជា team ឬក៏គេហៅថា team building build the team ហើយ role មួយឲ្យមានជាកម្លាំងស្នូលប្រាប់ថា team របស់យើងត្រូវតែខ្លាំងអញ្ចឹងហើយបាននៅក្នុង leadership របស់ Alexander ដែលជាមេតបខ្លាំងមួយណាគាត់ថាគាត់ខ្លាចតែកូនគេហៅថាវងឈាមតែមានមេដឹកនាំជាតោតែគាត់មិនដែលខ្លាចអាវងតោមានមេដឹកនាំជាឈាមទេអូខេមានន័យថាម៉េចមានន័យថាបើសិនជាកូនចៅយើងសិតតោតែយើងគឺជាឈាមចាប់បាត់ហើយអាមេភ័យអាតោវាត្រូវខ្លាំងសារជាតិរបស់តោដែលខ្លាចគេតែបើអាមេថាអូទៅអត់រួចទេវើយអាកូនចៅមិនហ៊ានតែមួយទៀតបើសិនជាមានមេមួយដែលជាតោវិញតែកូនចៅនឹងគឺជាឈាមទេអាមេថាឲ្យចូលត្រូវតែចូលអូខេអានឹងមានន័យថាម៉េចបងប្អូនមានន័យថាបើមានអ្នកដឹកនាំបកាយអ្នកដឹកនាំអាចបដោះបណ្ដោះអ្នកដឹកនាំជំនាន់ក្រោយមកតង់ទៀតតែបើអ្នកដឹកនាំមិនកើតហើយវាចាប់វាចប់ហើយអញ្ចឹងបុគ្គលិកដែលល្អល្អដែលឆ្នាំឆ្នាំគេទៅហើយគេទៅដូរក្រុមហ៊ុនទៅបម្រើការងារកន្លែងផ្សេងហើយអញ្ចឹងយើងប្រយ័ត្នបាត់បុគ្គលិកដែលល្អទៅអូខេពីព្រោះអីយើងជាឈាមអញ្ចឹងបើយើងជាមេតបដាច់ខាត់ត្រូវតែជាតោតោមានន័យថាត្រូវតែពូកែអូខេបើមិនអញ្ចឹងទេអ្នកដែលបកកែកែមិនអាចនៅមួយយើងបានទេបកកែនេះមិនមែនសំដៅទៅលើ skill ទេណាមិនសំដៅទៅលើជំនាញកណន័យអីមិនមែនទេសំដៅទៅលើភាពជាអ្នកដឹកនាំឲ្យពូកែឲ្យឆ្នើមអូខេមួយទៀត great thing in business are never done by one personthey are done by a team of people មកដល់សម័យនេះហើយសូមជម្រាបអាជីវកម្មមួយដែលចង់ធ្វើមនុស្សម្នាក់ឲ្យជោគជ័យពិបាកដោយអូសីប្រជាចុងអញ្ចឹងមកដល់ដំណាក់កាលនេះហើយភាគច្រើនគេរស់ពីភាគច្រើនហ្នឹងគេសហការគ្នាអ្នកខ្លះទៅគេចុះ MOU មួយគ្នាអ្នកខ្លះទៅគេចូលហ៊ុនគ្នាពីព្រោះរស់ពីតែម្នាក់ឯងលើគឺពិបាកអូខេអញ្ចឹងមកដល់ថ្ងៃនេះសូមបីតែចែកមកខាងបណ្ណាក៏មានធីមគាត់ក៏មានភាគហ៊ុនដ៏ល្អរបស់គាត់អញ្ចឹងបងប្អូនដែលចង់ start up អាជីវកម្មបើយើងធ្វើជាលក្ខណៈគ្រួសារទៅអានឹងមកចូលហ៊ុននេះទេព្រោះអាជីវកម្មយើងជាលក្ខណៈគ្រួសារវាអត់អីទេហើយអាគ្រួសារមួយហ្នឹងវាអាចឆ្លោះគ្នាច្រើនណាស់រឿងលុយរឿងកាយគ្រប់គ្រងវាអត់មាន standard ទេហើយព្រមនេះក៏អត់មាន standard ដែរអញ្ចឹងបើសិនជាអាជីវកម្មបែបគ្រួសារអត់ចាំបាច់ចូលហ៊ុននេះក៏ល្អដែរតែបើសិនជាយើងចង់វិវត្តឲ្យទៅជាអាជីវកម្មស្តង់ដារក partner ទៅរកដៃគូទៅទាំងសហការឬក៏រក shareholder ទៅអញ្ចឹងអាចជា partner អាចជា shareholder របស់យើងអូខេពីព្រោះអី great thing in business are never done by one person អញ្ចឹងបានន័យថាអាជីវកម្មដែលជោគជ័យដែលធំគឺអត់ទេអញ្ចឹងបងប្អូនកុំឆ្ងល់ថាមើលតា A Silida យើងប៉ុណ្ណាណីក៏នៅលក់ភាគហ៊ុនដែរមែនទេបងប្អូនហើយដៃចែកលុយយ៉ាងហ្នឹងទៅគេយ៉ាគេចង់ធ្វើឲ្យកាន់តែអស្ចារ្យជាងហ្នឹងទៀតគេចង់ធ្វើឲ្យធំជាងហ្នឹងទៀតអញ្ចឹងគេឡើងទីផ្សារលក់ហ៊ុនអញ្ចឹងបងប្អូនក៏អាចជាម្ចាស់របស់ ACDA ដែរទៅទិញហ៊ុនគេទៅគាត់ថាយើងជាតកែតូចឬតកែធំតាអាចទៅទិញហ៊ុនគេបានអូខេក្រុមហ៊ុនដែលឡើងទីផ្សារហ្នឹងយើងអាចទៅទិញរបស់គេបានចុងក្រោយក្នុង teamwork ហ្នឹងគេប្រាប់ថា nobody is perfect មានន័យថា no one is perfect but a team can beអញ្ចឹងបើយើងធ្វើខ្លួនឯងតែម្នាក់ឯងយើងអត់ perfect ទេប៉ុន្តែបើមាន team អាច perfect ពីព្រោះហេតុអី
អ្នកគិតខុសធីមជួយគិតឲ្យត្រូវធីមគិតខុសអ្នកជួយគិតឲ្យត្រូវអញ្ចឹងធីមអាច perfect ប៉ុន្តែបុគ្គលមិនអាច perfect ទេសូមជំរាបឡើងនេះធីមអាចអូខេបើសិនជាធីមអាចចង់បញ្ជាក់អញ្ចឹងគន្លឹះទី6និយាយអំពី negotiate អញ្ចឹងបានន័យថាជំនាញក្នុងការចរចាអញ្ចឹងកាលណាយើងនិយាយពីជំនាញក្នុងការចរចាវាត្រូវបកថយក្រោយមកវិញតាំងពីជំនាញក្នុងការ communicate ជំនាញក្នុងការជា good listener ប្រកែស្ដាប់គេនៃក្នុងនៃមួយទៀតជាមនុស្សដែលប្រកែ emotional control បើអត់អញ្ចឹងទៅចរចាមកគេអត់មានអ្វីហ្នឹងក៏ស្លាប់ខ្លួនដែរអញ្ចឹងអាជំនាញក្នុងការចរចានេះវាត្រូវការហ្នឹងហើយជំនាញក្នុងការចរចាមួយទៀតវាតាក់ទងនឹង decision making technique អញ្ចឹងអាជំនាញចរចាហ្នឹងគឺចុងក្រោយមកយើងមានការសម្រេចចិត្តប៉ុន្តែខ្ញុំចង់ប្រាប់បងប្អូនកលឹះមួយដែរសាមញ្ញបំផុតគេមានការសម្រេចចិត្តហើយឥឡូវឧទាហរណ៍ដីម្ដុំហ្នឹងដីមហាត់ហ្នឹងយើងមើលទៅតម្លៃវាអាច $100,000អូខេហើយគេលក់តែគេកាត់ថ្លៃតែ $105,000 ឯងអូខេអញ្ចឹងគេដឹងថាដីម្ដុំនឹង $100,000ក៏គេទិញដែរអញ្ចឹងគេមានអា decision making របស់គេមួយអញ្ចឹងពេលដែលគេចរចាស្រួលអត់ចាំបាច់អន្តេនតាយអីទេគេស្រួលហ่ะហេតុអីអញ្ចឹងគេទៅដល់គេឲ្យ verb 80,000អូខេអញ្ចឹងគេតថ្លៃគ្នាក្នុងការចរចាហើយគេចាប់ដើមមើលចំណុចខ្សោយដើម្បីកាលណាចំណុចខ្សោយគេយកមកប្រអប់អូខេហើយអ្វីដែលជាចំណុចខ្លាំងរបស់ខ្លួនឧទាហរណ៍ខ្ញុំតែនិយាយត្រូវខ្ញុំកក់លុយនិយាយនោះរឿងលុយកាក់គឺអត់ប្របាក់ហ្មងអញ្ចឹងគេនិយាយអំពីចំណុចខ្លាំងរបស់ខ្លួនឯងហើយខ្ញុំតែនិយាយម៉ាត់ណាគឺម៉ាត់ហ្នឹងអូខេខ្ញុំមកតនេះមិនមែនមកតចោលទេខ្ញុំមកតគឺមកទិញអូខេអញ្ចឹងខ្ញុំច្បាស់ខ្លួនឯងហើយខ្ញុំអត់ចូលចិត្តតច្រើនម៉ាត់ទេខ្ញុំចូលចិត្តតមួយម៉ាត់ទេឥឡូវខ្ញុំសួរថា90,000លក់អត់ដីហ្នឹងអូខេនិយាយបង្កប់ដោយភាពមើងម៉ាត់អ្នកដែលចរចានិយាយពោពេញទៅដល់ការជឿជាក់ខ្លួនឯងโอเคបាទនិយាយម្ដងចេះម្ដងចេះបាត់អាកូនចំហរបស់ខ្លួនណាទៅចរចាអត់កើតទេហើយមួយទៀតយើងរកប្រយោជន៍រួមជួនកាលយើងទិញដីហ្នឹងគេថាអត់ព្រមអញ្ចឹងជួនកាលទិញយកទិញឡើងអ្នកខ្លះថាអូខេគេលក់តម្លៃហ្នឹងប៉ុន្តែថ្ងៃកាត់ប្លង់ខ្លួនឯងថ្ងៃចេញលុយកាត់ប្លង់ខ្លួនឯងអញ្ចឹងគេវាឯកភាព90,000ប៉ុន្តែគេមានមកច្រកទៀតឲ្យយើងអញ្ចឹងយើងកញ្ញាទៅថានៅតែនៅក្នុងអារង្វង់របស់យើងដដែលអញ្ចឹងនិយាយថាដីហ្នឹងយើងយកបានโอเคនេះហើយគេហៅថាជំនាញក្នុងការចរចាមុននឹងទៅចរចាជាមួយគេអ្នកមានចម្លើយឲ្យខ្លួនឯងសិនបើអត់ទៅចរចាមួយគេវាមិនជាពិសេសមេច្រើនណាបើនិយាយគាត់ស្ដាប់មានពេលខ្លះខ្ញុំថាចោលមួយសៀតឲ្យខ្ញុំនិយាយគាត់ស្ដាប់គឺចោលមួយសៀតឲ្យបុគ្គលិករបស់ខ្លួនទៅចរចាមួយគេមិនទៅចរចាទៅនាំពាក្យហើយទៅដីហ្នឹងឲ្យគេ90,000ណាអោគេទៅប៉ុណ្ណឹងហើយគេថាមកទៀតចាំមកប្រាប់អាហ្នឹងមានតែចរចាណានំពាកហ្នឹងបើគេចង់ឲ្យបុគ្គលិកខ្លួនឯងទៅចរចាគេត្រូវប្រាប់ថាក្រុម100,000ណាយចរចាមកចរចាកុំឲ្យលើស100,000អូខេអញ្ចឹងគេឲ្យតម្រុយទៅម្នាក់ហ្នឹងសិនដូចគ្នាអូខេបុគ្គលិកម្នាក់សុំឈប់យើងអត់ចង់ឲ្យឈប់ទេកាលណាអត់ចង់ឲ្យឈប់យើងត្រូវដឹងទៀតថាម្នាក់ហ្នឹងធ្វើការមិនដែរល្អអញ្ចឹងអូខេរឿងប្រាក់ខែអ្នកឯងយល់បណ្ណាសំរុំទៅនិយាយមកគេសំខាន់ម្នាក់នឹងត្រូវនៅកុំឲ្យម្នាក់នឹងឈប់អសោះអានឹងមិនបានអានឹងមិនគេចេះទៅធ្វើការចរចាជួនកាលអត់ឲ្យស្អីទៅគេនឹងគេយកស្អីទៅចរចាលោកព្រះលោកម្ចាស់អញ្ចឹងធ្វើជាមេគេបើអត់ដឹងខ្យល់នឹងនិយាយថាម៉េចយល់ឲ្យគេទៅចរចាត្រូវឲ្យស្អីទៅគេដើម្បីគេមានអីទៅតតាំងโอเคមិនឲ្យគេទៅចរចាវាឲ្យគេទៅនាំពាក្យអានឹងមិនមែនទៅចរចាហើយដល់អញ្ចឹងហត់តែលោកម្ចាស់ឯងខ្លួនឯងទេថ្ងៃណាមួយដេកពេតបាត់គេទេអត់ចូលអានោះមិនចេះចរចាអញ្ចឹងត្រូវអ្នកដឹកនាំដែលខ្លាំងគឺជាអ្នកដឹកនាំដែលចេះបណ្ដោះអ្នកដឹកនាំបន្តមកទៀតបើចង់ឲ្យខ្លួនឯងរស់ទៅស្រួលអាយុវែងអូខេអញ្ចឹងខ្ញុំរាល់ថ្ងៃហ្នឹងមានពេលខ្លះខ្ញុំប្រឡែងហើយបុគ្គលិករាល់ថ្ងៃហ្នឹងគេរើមិនចាំបាច់ឆ្លងខ្ញុំទេលូត្រាតែបុគ្គលិកថ្នាក់ខ្ពស់ហ្មងโอเค top management ហ្មងអាចឆ្លងខ្ញុំបានអូខេចុងក្រោយ high responsibility ទទួលខុសត្រូវឲ្យខ្ពស់បំផុតក្នុងនាមជាសហគ្រិនអ្វីគ្រប់យ៉ាងគឺបណ្ដាលមកពីខ្ញុំអានឹងទៅមើលមេរៀនរបស់បងហៅច័ន្ទរដ្ឋាអូខេពីព្រោះបន្ទោសគេយើងអត់ជួយខ្លួនឯងបានតែបើបន្ទោសខ្លួនឯងយើងអាចជួយខ្លួនឯងបានច្រើនអូខេ
ีพรุ่งหายได้ตุกเตอร์กับปุ่งนึงประตูบกเล็กประตูบกเล็กประตูบกเล็กนุ๊กทอมบ้านไปชกประตูบกเล็กประตูบกเล็กทอมบ้านยืนไปชกได้ครอมหุ่นยืนมันเจ็ดขาดนะสายประตูเกมมันประตูครูนัยมาปิดเนตต้องเบียดอ้อยเนตต้องเบียดออนเมื่อมันนึกเข้าอาจจะเจี๊ยต้องเบียดเสียเจ็ดขาดสับเปี๊ยไอ้มาให้เปี๊ยไปโจเปี๊ยเลือกจึงเลือกอ่านนั่งเอาเธอเมย์อ่านนั่งอาจจะเจี๊ยไอ้ต้องเบียดอ้อยอ่านเนตต้องก็เบียดอ้อยได้ให้เจ็ดแต่ประตูตะเกออดพร้อมประตูครูนัยท่าจีเมย์เจ้ามาเสียดนะเมื่อมันนึกเจ็ดขาดเข้าให้ตื้อดาวหรือแบบเกท่าอันคอมหล่ออย่างมวยวีให้เบียร์นั่งแต่มันยลลุ้นไอ้เจ้ามาเสียท้ายเตอร์แผลเกดีนี่ช่วงนี้เจนี่จังอ่ะชื่อมองนะมันนึกเบอร์มันชื่อได้เบอร์มันกายได้จังมาเนี่ยคลาดท่าบองลอยเย็นมวยกูฮาไอ้เอาเถื่อนเด็ดยมจังแผลท่าอันนั้นเอาสละโยลอยแต่จูเกย์ฮอยชื่อจับล่างแผลคาเกย์ฮอยเอาเกย์จะนั่งขี้อันนั่งแต่ซ้ายลุงงงยังกลมทักช่วงปลาปีอักระปีปลุกกลางปีเปลี่ยนยังยมดังท่าเถื่อนเพิ่มมาโอเคยังผมใจแต่มาโรคย่อมเนี่ยคลามาโรคย่อมมันบานปีรอเถอะเว้ยนี่ปีพรุ่งห้าได้เหียบหอบเฉินปีจังเธอจีเนี่ยดักนอนมวยกลมเหียบหอบเฉินปีมวยคือมวยปีคือปีกลมจีเนี่ยดักนอนได้แบบปัดแบบปล่อยปากกายคางเบาเสียมันนึกคือปากกายคางดอกสายเนี่ยดักนอนคือปากกายดอกสายเหมือนแม่นปากกายเบาสายอ่ะให้กลมเจ้าเอาแต่กลมใจได้ปากกายเบาเสียอยู่กลัวนะกลมประหยัดสลับลุ่นไอโอเคมวยตีดฮัทไอ้แกเอายิงแต่ตัวเตะกูปีพรุ่งน้องสถาบันมวยยิงในฮาวจีมัดจ่ายิงในฮาวกูจีเมย์โยอันนาคตระบอกคนใจทัดน้องกันดับได้ยิงบาเกลบองเปรียบีบาเกโบจีบาเกดักจัดดักกายเธอในกรมหุ่นยิงกรมหุ่นยิงเธอแต่หมกเตยมีนตุ่มดวงกับเตยอ่านนั่งอ่ะยังเพียบสมบัยแต่เจ็กมาโจชนะน้ำออดได้สกอโจชนะน้ำโจไอ้ยังมันเจ็กมามีเป็นกลางก็ได้คอยท่าบาอัดถอยคอยกอดเพื่อจะซีโอดอททมให้เหมือนจ้างเธอบิสเนสได้ทมปีพรุ่งสมัยแต่เปย์บริษัทออกนู่นออกเมียนมั้งออกเมียนอันนั้นเว็บประบาดได้โอเคอินจังลูกตาแต่ยังเมียนแผนการระบอบยังให้ยังกระทั่งยังโรประมาณให้ยังใจเบียอย่างไม่ดาวเลนเปย์บริษัทยังก่อนเบียไม่ปัญญาสำคัญตุ่มนัวก็เติร์ดระบอบยังเมียนบอกเล็กมาร้อยเนี่ยตุ่มนัวก็เติร์ดเปลี่ยนสำหรับมาเนี่ยมาร้อยเนี่ยนู่นดอลล่านะกดโอเคนี่คือเจตุ่มนัวก็เติร์ดระบอบเนี่ยดักนอนเนี่ยคลาดยังไงปียังหางมาสไดเอาประตูถักโกนใจนึงหมกยืนเมื่อนั่งชมไปแผลไปเฉินน้ออันนั่งเอาชมเธอมาโยอาลีเดอร์ยังเมาออดการ์ดีโยอาซุปไวเซอร์ยังเมาออดการ์ดีบังฮันแต่แผลคลายดีโอเคออดได้เจ็บประตูครัวนายดีประตูถักโกนใจให้ดอยืนแต่สับตามแต่ดอกโกนใจจังอามวยนั่งเนื้อแต่ได้อันนั่งยังหางทำไม่โดนแต่ตักออดโดกะพนามะดอยังพักดอยสับล้วนก่อจีได้โอเคยังยังจะลีดเดอร์ได้มีนตุ่มนูคาเตอร์กับพวกเขาก็เตอร์กาลีดเดอร์ประตอบยังเอามีนตุ่มนูคาเตอร์ด้วยขี้เหนียกลมปากกายเบาเสียยังแผลลีดเดอร์ได้ประตอบยังอ่ะมิดโดมแมเนจเมนต์บอกยังก็น้อยท็อปแมเนจเมนต์บอกยังก็น้อยเตอร์กาเนี่ยได้ปากกายดอกสไลด์ปัญหาเหมือนแม่เนี่ยได้ปากกายเบาสไลด์ปัญหาเด้อโอเคเบาสไลด์นะกิจได้โอเคแม่แต่ยังไงแต่เบิดดอกสไลด์ปัญหาเหมือนแม่เนี่ยนางคุยแต่เจ๊ดิอันนั่งมันยังโรลีดเดอร์แบบนั่งโอเคเชื่อมเนื้อความจมเนียนปลาเหมือนนู้นเปลเชิงบางอาชีพกรรมเนื้อตีนีมูเตียเปย์คละกำหังเปย์คังคือในเย่แต่ปุกกอดดอยปีซามันเสือละอตายเชื่อมโยดังกูซำอารามเกตายพี่ยิ้มตุบอารามมันคละตายจองสมอยู่บอดปีหลกครูจมเนียนปลาเหมือนนู้นตุบอารามเปย์คังปุกกอดดาวิกรมปลาปีซามันเสือละอยิ่งจ้องใหญ่ท่าดึกช่วงบ่งเรียนเนี่ยต่างออกนี่มีเป็กละยิ่งปราบปีศาจทุนคนได้อาปีศาจทุนนี่มันแม่นดอกซ่าเนี่ยต่างออกนี่ฝึกเขาให้จังเบอร์สันยิ่งเนี่ยต่างออกนี่ฝึกเขามีนายยืงกับปงเด๋ออัศวายชดยิ่งช่วงตัดเพื่ออาปีศาจทุนเดียดมีสมานหนึ่งโยเพ่งจะปีเลือดสังยิ่งไปได้บอกกับเล็กทอมมาได้อัตอนฝึกเขายิ่งไวอย่างทุนติดไปอัดไอเย่มีเป็กละเถิดกะดอมได้มันดูยืงนะยิ่งได้ถ้าการขัดได้มันอาจปวดบานแต่เนี่ยคล้าเหม็นจิตได้ยังบอกกันลึกวิมินเนี่ยคล้าอาจพอยซุ้ยวันนั้นมีเนี่ยคล้ายังอาจดอมบานเจี๊ยบแซยังดอมลีดเดอร์ยังมันอาจดอมเลนๆมาเนี่ยลีดเดอร์สมาร์ตหนึ่งใบมันอาจพอยซุ้ยดอมบานเนี่ยจังมันชมเย่ท้าบอกกันลึกจวนกระอมสมชุบับเงี้ยสมชุบับยังอาจหยุดหยุดบานแต่เบอร์ดอมไหนจะไปลีดเดอร์ห้อยซูเปอร์ไวเซอร์ห้อยอะเทนเดนต์นั่งนะเนื้อแต่ซาสมชุบับ
ตอร์รู้จีส่งจะมาเด็กนี้ตายอย่างมือ position เนี่ยนั่งจีนนั่นนะมายืดมาเงินยังไงโอเคบุกเล็กทอมนะอันนั่งเฮ้ยแต่ถ้า mindset เราบอกว่าพนักกลุ่มนั้นบอกว่าอัดจัดตุ่มอัดตอนยุลดังตัวลมตัวเลี้ยบันกอดมายืดมาจอบเบอร์เนี่ยไอจีลีดเดอร์เนี่ยไอจีซูบไวเซอร์มายืดมาที่ช่วงตัวยอดบานจังกะไรนั่งยังไอเผอเปี่ยออยมึงมัดตายกลมประมาทเกโอเคดึกช่วงเย็นเหม็นเหียงงุ้นวันใต้ดาวซานเนี่ยงอกนี่เหม็นทุกข้อตีอันนั้นบานหอยนามวยตีนงจับหนามนี่ยมจังใหญ่ท่าก็มิ้นเนี่ยอายุลพร้อมเอาช่วงดักมาทำพังได้บุกช่วงเนื้ออะไรสายอย่าหาทำมีฮัลไลหอยก็ช่วงชื่อท่าเนื้อขนมจับหนามเนี่ยงอกนี่ก็มิ้นเนี่ยได้เหมือนอายตัวสมได้ดอกบอกยมบานได้จังยมส้มจมเรียบท่าบาสันจิกช่วงนี่เย่เตอร์ท่าท้าหอยกีอัดคังช่วงขนมมาโรยเนี่ยแต่อดมีนประสิทธิภาพขยมซกจัดเอาเหมือนนึกมาพยายามสำเนาขังขยมจ่อเอาแต่เหมือนนึกจัดสับแต่ไปสำเนากายบ้านอาจโยแต่อันวัดบ้านหอยดังพลุนนะเธอแต่เรื่องมอมอย่างไม่บ้านขยมซกจัดเอาเหมือนพยายามสำเนาสอบขยมน้องเนียมขยมจะเมย์ยังไงขยมอัดอาจเพื่อโกงใจขยมเป็นจัดต่างอ๋อพี่รวยโกงใจขยมอาจมีเนี่ยตัวเติร์ดอาจมีเนี่ยมันตัวเติร์ดอันจังอ่ะเนี่ยมันตัวเติร์ดมันอาจเป็นจัดขยมเองปีพรุ่งคลุ้นไอ้นั่งมันตัวเตยให้ยังแน่นั่งอาจคังขยมปนตายสมโตปีพรุ่งขยมสัตว์เตยจะมวยมันเหลือกระยี่อ่ะจังชายช้าก็ทำไอ้สกจัดก็บอดมันนู่มวยแผ่นดีตายมันเอาไอ้มันนู่มวยแผ่นดีมาก็บอดก่อนเลยแต่ขยมเข้าปีชายช้าโอเคขยมสกจัดก็บอดจะมวยมันเหลือกระวันนี้ขยมมันเอาไอ้มันเหลือกระมาก็บอดขยมเลยขยมเข้าแต่ละไอ้นั่งไงโอเคยังจังการปราภาษาเป็ดเขายังอัดเลงสาวบ้านยังอัดตุนเฉียบ้านวันใต้ยังอัดอาประมาทกี่บ้านใส่อย่าเลยโลเตะตกอัดมาเนี่ยอันนั้นวิอ้อนกร้อมสลัดทัววันใต้เนี่ยปราภิเมืองมาตะบอกลุ้นปราก่อนดับใดใดบอกลุ้นเมียนหนาท่านเนี่ยหูหายเต้ไกลนั้นอ่ะยังการปราภิเป็ดยังอัดเมียนตุ่มงุนเนี่ยมันจะบัดเหนื่อยเยิ้มกับบ้านนั้นปิดรูปเมียนปัญหาเยอะแต่บุปผาธรรมดากุมแต่เมืองมันดักเก้กุมมุกเหนียวดักเก้บุกเกอเธอเข้าอ่านนั่งใบจ่ายเอาฉบับรอจังยมสมชลอยสมนัวดอกบ่หลุดครูตายืนกลัวเธอมาเด็กดำใบชีมนุ่มเมียนอติปุลที่มวยใจเอาไว้ได้เมียนประหยัดกุมเลงสาวกับเคล็ดกับคละกาสิเปะยืนกุมเมียนอติปุลเอระยะบอดบ่ยืนเมียนอำนาจโอเคยังอะไรแต่เลี้ยงสาวเนี่ยเป็นแบบบุกลึกฮอตยังไปทุบปะอย่างกะคละโอเคมีเป็นคละแต่ซะมียังสเตรทต่างออกเนี่ยเป็นอยู่ๆเกี่ยอาจเลี้ยงสาวนักครองอังไปจุ่มมุ้ยเกี่ยอาจเลี้ยงสาวติดตัวบานได้อันนั้นมีอัดจีปัญหาชาวตีปนท้ายบ่เลี้ยงสาวกบเป็นไปเลี้ยเป็นเนี่ยนั่งเติมจีตปลายอ่ะนั่งจีเมย์เอ้ยอันนั้นอัดบานนี่ยังนำไปอ่ะมีอัดติดปุ๋ลคือเหียบจำจะรักเอาสะอาดหอยมือเตี้ยสมัติพิบบาเนี่ยจังดะสัมปีตอเกแบบท่าใดนึงถอยลุ่ยอ๋อบ้านมาไงปีโลครูนายสู่ครูนายซึ่งเนี่ยทุเราแต่กายเนี่ยลุ่ยบ้านอดจุงกายิงลุ่ยบ้านนึงให้ยิงลุ่ยบ้านให้ยิงบุคคลกิลุ่ยนึงนาเกคลาดยิงนาเกสระยิงมีแต่เกทนยิงอันจังบาจังมีอดีตปุ่นมีไปกลายลีบบาอีกสามโพสเธอเกี่ยมือกลายคลาดประจันชนะได้เกี่ยมือมองโอเคอันนั้นบันยังมีอติปุลนี่ยีบ้านถือบาน you walk the talk ยังนี่ยีมัดนะคือมัดนึงบ่ตะล้างแบบใครก็ตะล้างก็มันโยนเลยนะมีปัญหานี่ปัญหาโน้บันเอาตะล้างก็กลมอันนั้นบัดอติปุลเลยยังนี่ยีมุ้ยคือมุ้ยปีคือปีเย่ไว้เอาชาวบ้านร้อนเย่ไว้เอาเมืองมัดอันนั้นก็ถือไอ้คนไอ้มีอติปุลได้ให้มีอติปุลเดียดการรีบจำคล้วนการสลิปเปียเอาเบี้ยมือจังเมาส์ก็รบก็เก่าคลาดยังได้เออคือมันยังเข้าถึงโดยอย่างแรกก็สลิปเปะมาเมนเปะอาทมเปะไอ้นั่งจังมันเปะเฉินเมย์นั่งกี่เฉินเอาเปะอาทมนะไหมบังกอบเอาคนไอ้เมียนอติปุลยังมือแต่กองงอมลังยังได้จังกองงอมลังได้กี่ถ้วยเมียนอติปุลยึดกี่เปะเอาไว้ในตาไรบันเดียวยังบอกสัญญาดอกไว้ในตาไรบันมือต้องเอาสกาดิมือต้องเอาสมิอติปุลเลยแต่เปะไว้ในตาไรบันโจยังเมียนเปะคละรูปเรียงนั่งเวทระกะบ่มเปะได้โอเคเนี่ยดักน้อมเนี่ยคบกรงเขาคนนี้โดยมันเด็กเนี่ยดักน้อมเย่ดักน้อมในขอมแมเนจเมนต์นี่เนี่ยดักน้อมคือจีบอยังใหญ่เปรียบเทียบเดิมมาหนึ่งอังนิเตปฏิบัติปีพรัวเนี่ยคบกรงเกี่ยวกับการปัญญัติเกี่ยวกับรูลเกี่ยวกับพอลิซีเกี่ยวกับไอ้มวยยังเนี่ยคบกรงอัดใจฟลักซิเบิลเลยปัจจัยเนี่ยดักน้อมอัดฟลักซิเบิล
ឥឡូវខ្ញុំឧទាហរណ៍អ្នកឯងយឺតម៉ោងដឹងតែយឺតម៉ោងហើយនៅក្នុង management យឺតម៉ោងអត់មានបកស្រាយថាមូលហេតុនេះមូលហេតុនោះគេលើកឡើងឯងបើធៀបប៉ិននៅក្នុង management ណាពីព្រោះមនុស្សមកលៀនអ្នកទៅមានមូលហេតុមកលៀនហ្នឹងគេធ្វើអត់កើតទេប៉ុន្តែ leadershipគេអាចជួយបានគេអាចជួយបញ្ជាក់អ្នកនេះបានអានឹងគេបកស្រាយបានប៉ុន្តែនៅក្នុង management វាអត់ទេអូខេអញ្ចឹង management គេនិយាយអំពី policy គេនិយាយពី rule អញ្ចឹងជាទូទៅក្នុងនាមយើងនេះដែលជាសហគ្រិននឹងយើងត្រូវចេះទាំងពីរឧទាហរណ៍ថាគេមកយឺតប៉ុន្តែម្នាក់ទៀតយើងប្រើ management អត់ប្រើ no ចេតនាឲ្យកដាស់ពមានដល់ស្អីម្នាក់ហ្នឹងយើងនិយាយច្រើនដងហើយតែនៅតែយឺតទៀតម្នាក់មួយទៀតមកយឺតច្រើនដងដូចគ្នាប៉ុន្តែយើងអត់ឲ្យក្រាស់ពមានដោយសារអីឲ្យក្រាស់មានសុំឈប់អញ្ចឹងមានពេលខ្លះប្រើ management ទៅអត់ហួយទេប្រើ leadership ជាយឹមកាយជាយឹម motivate ឡើងវិញប្រាប់ថាអ្នកឯងធ្វើអញ្ចឹងអាងតែខ្ញុំស្រឡាញ់ទីបំផុតតែធ្វើឲ្យខ្ញុំបបាក់ធ្វើមនុស្សធ្វើឲ្យខ្ញុំនឹងខ្លាចទៅជាមនុស្សដែលអយុត្តិធម៌ឃើញទេអញ្ចឹងនៅពេលណាជាមួយនឹងបុគ្គលិកល្អមានអីពិសេសឬក៏ជាបុគ្គលិកឆ្នើមមានគុណសម្បត្តិអីផ្សេងផ្សេងគេអាចប្រើ leadership តែបើសិននិយាយជាមួយបុគ្គលិកដែរដឹកនាំលែងឡើងហើយគេប្រើ management ហើយយក rule មកណែនាំគាត់នៅប្រការនេះបន្តជាតែក្នុងបន្តនេះអញ្ចឹងយឺតប៉ុណ្ណេះមកឲ្យ warning letter មួយឲ្យក្តាស់ព្រមានអញ្ចឹង management ជាមួយ leadership វាខុសគ្នាហើយ management ជាទូទៅគេអត់ផ្ទាល់ទេគឺគេប្រយោលបើ leadership យើង lead ផ្ទាល់ប៉ុន្តែរចនាសម្ព័ន្ធដែលធំជាងគេគឺ management វាថាគ្រប់គ្រងពីព្រោះគ្រប់គ្រងគេពឹងលើ system គេមាន system គេ check មកអញ្ចឹងអ្នកឯងគេអត់ផុតទេអញ្ចឹងគេអាចបើកក្រុមហ៊ុននៅស្រុកខ្មែរបានមិនមែនពឹងលើ leadership ទេគឺគេពឹងលើ management អញ្ចឹងការគ្រប់គ្រងគឺគេក្តោបអញ្ចឹង lead គឺជាការដឹកនាំមនុស្សអញ្ចឹងនៅក្នុងនេះខ្ញុំបញ្យល់តែសាមញ្ញប៉ុណ្្នឹងបានហើយថា leadership យើងធ្វើផ្ទាល់ជាមួយមនុស្ស management គេចាំមើលតែយើងទេថាយើងធ្វើហ្នឹងដោយអ្វីដែលគោលការណ៍របស់ក្រុមហ៊ុនអត់អាហ្នឹងគេហៅថា management អូខេហើយបើនិយាយពី management អ្នកឯងចង់រើសមនុស្សចូលអ្នកឯងត្រូវសេកដាអ្នកឯងត្រូវដាក់មានគេ approve អ្នកឯងដាក់ប្រាក់ខែមកឬ candidate ណាអាយុប៉ុន្មានដល់អាយុប៉ុន្មានពេលអាហ្នឹងវាជា procedure របស់ management human resource management គេធ្វើអញ្ចឹងប៉ុន្តែនៅក្នុង leadership ជួនកាលវាវាយផ្លូវកាត់បានធ្វើម៉េចព្រោះយើងនៅសុកសុកយើងអត់ចង់រើសម្នាក់ហ្នឹងឯងប៉ុន្តែចៃដន្យម្នាក់ហ្នឹងទៅឈប់ហើយគេណែនាំឲ្យយើងថាម្នាក់ហ្នឹងគឺជាបុគ្គលិកឆ្នើមមានអីរើសម្នាក់ហ្នឹងចូលហើយបានមកទៅសេតាមក្រោយអាហ្នឹង leadership វាត្រូវការ flexible បើ management វាអត់ទេអូខេចង់និយាយអញ្ចឹងខ្ញុំចូលចិត្តលេងសើចតែកូនសិស្សគាត់នៅតែខ្លាចចុះបើខ្ញុំមើងម៉ាត់តើគាត់រៀនចូលដែរទេខ្ញុំចង់និយាយថាលេងក៏លេងមែនក៏មែនលេងនៅពេលណានៅពេលដែលយើងលើកទឹកចិត្តគេក៏យើងអាចលេងសើចបានដែរថ្នាក់ដឹកនាំទូទាំងប្រទេសអ្នកណាក៏គេអាចលេងសើចបានប៉ុន្តែលេងសើចឲ្យត្រូវរឿងអញ្ចឹងការលេងសើចអត់មានរឿងអីអាក្រក់ទេឧទាហរណ៍ឥឡូវថាថ្ងៃថ្ងៃគៀបតែសក់ខ្លួនឯងមើលសក់ភ្ញៀវគៀបឲ្យបានស្អាតដូចសក់ខ្លួនឯងបងខ្ញុំអាចចាត់ទុកថានឹងលេងសើចទេតាប៉ុន្តែលេងសើចបែបចំណេញអូខេអញ្ចឹងបើផ្ទុយមកវិញយើងអត់លេងសើចយើងថាគៀបសក់ខ្លួនឯងត្រង់សក់ខ្លួនឯងគៀបបានល្អអាសក់ភ្ញៀវហ្នឹងគៀបមិនបានល្អឯងអាហ្នឹងក៏ងាប់ដែរអញ្ចឹងមានពេលខ្លះគេមិនប្រកាសទៅ white streak អញ្ចឹងឯងកាលណាគ្នាទៅធ្វើខុសលើកទី1គេអាចប្រើភាសាបត់បែនបន្តិចលេងសើចក៏មិនមានអីដែរអាក្រក់ដែរវាអាចជាចំណុចខ្លាំងមួយដែរអូខេអញ្ចឹងខ្ញុំសូមចូលរួមឆ្លើយសំណួរមួយទៀតតើមានវិធីសាស្ត្របែបណាចំពោះបុគ្គលិកដែលធ្វើការឌឺដងដាក់មេខណៈដែលអាជីវកម្មរបស់ខ្ញុំកំពុងខ្វះបុគ្គលិកលោកគ្រូសូមអរគុណវាធម្មតាគេឌឺដងដាក់យើងវាច្បាស់ជាទឹកឡើងត្រីស៊ីសមោចទឹកហោចសមោចស៊ីត្រីទី1វាអត់មានអីក្រៅពីខាមមាត់សង្កត់ចិត្តដោយសារតែក្រុមហ៊ុនយើងអាចនឹងផ្ដល់អត្ថប្រយោជន៍ឲ្យគេអត់បានខ្ពស់បរិយាកាសមិនសូវល្អតាំងពីការប្រើប្រាស់អានេះអ្វីដែលខ្ញុំនិយាយណាហើយជាផ្សេង management system របស់យើងវាមានជា standard អត់និយាយរួមកន្លែងយើងវាមានជា standard អត់កាលណាអត់ standard បុគ្គលិកគេអាចអឺហើយអូខេហើយកាលណាយើងមាន standard យើងអត់ខ្វះឯមនុស្សដែលគេសុំហ្មងម៉ាច់យើងរើសគេសុំយើងចូលមកហ្មងណាព្រោះកន្លែងយើងជាកន្លែងដែលមាន standard ជាកន្លែងដែលមានប្រាក់ខែល្អអញ្ចឹងពេលហ្នឹងយើងត្រូវត្រៀមអញ្ចឹងគេកាច់យើងបាននៅពេលដែលទឹកស្រកបើសិនជាយើងជាត្រី
จังในปีตักล้างยังเถื่อนมีในท่ายังคอมเพิ่งโหโหบกเล็กปีได้ดอลปีได้ยังโรบานมาเนี่ยนั่งยังเอาเตยจังมือเตี้ยเอาไว้ได้ชี้กับพ่อระบอยืงมาในท่าพนักยังมีพนักรอตบ้าหรือพนักทุนเทียนนู่ได้ประกายออดจงก้าดาซาพนักรอตบ้าหรือพนักทุนเทียนนู่ได้ออดประกายนั่งก็อาจเถื่อนยังมีการขาดบองได้มีในท่าหรือบกเล็กได้ออดชนะหรือบกเล็กบ่มโนมาเอายืงโอเคยังกะไรหนึ่งมุ้ยดอยซาพนายกุบรงทุนเทียนมนุษย์อัดประกายยมเย้อ้อยสามัญแต่ดองจังสมออกกุนเฮยสมประหยัดโควิดจังออกคเนียสังคมดาสกขมาเยื่องอากิจพดปีโควิดหนึ่งสกสบายจังสกดอสบายเวียงประบาดได้จังหนึ่งบานสกจังออกคเนียนะสมจุ่มเรียบเรียออกกุนจุบเนียสัปดาห์คอย